날개가 있죠? 모자에. 아, 나는 안 보여. F를 돌리고 보는구먼. 오. 아, 이렇게 날개 보이시죠? 날개? 괜찮다, 여기. 왼쪽에? 갑시다. 이리 와. 이리 와. 그래, 들어와. 들어가, 임마. 들어와. 에이, 들어가. 들어와. 안 들어가. 숨기지 들어가. 말고. 아야. 얘들아, 어디가? 날 봐. 이는 거부하는 녀석들이고. 너도 일로 와. 저기 날 보렴? 좋았어. 빨리 가. 일단 너부터 들어와. 딴딴따따. 밀어버려. 유징은 빨리 나와. 이때야. 가자. 아니, 아이씨. 이리 와. 빨리 이때야 나와. 아, 그냥 닫아버려. 내가 알아서 나갈게. 아. 아니? 어떻게 나가지? 어떻게 나가지? 안 돼! 뭐야, 얘는. 탈출했어. 여기 동물 탈출 맵이야? 이렇게 해놓으면은, 동물은 들어가는데, 응. 이렇게 빨리 하면, 올라가. 빨리 올라가. 봐봐, 이렇게. 아. 올라와. 저기 네 친구들 있잖아. 저렇게 감금 당하고 싶어. 감정이라니. 됐다. 들어와. 고자, 이거, 밀어봐, 좀. 아이고. 자, 따뜻한 손길로 죽여줄게. 얼른 와. 아, 맞아. 야, 내가 걔한테 밀을 주고, 얘한테도 밀을 주면은, 얘가 이 안으로 들어오려고 할 거 아니야. 그냥이다. 좀 끌고 와봐. 빨리 와. 와. 일로 오라고, 이 개이 자식아. 고자, 여기. 밀어버려. 뭐 준겨? 아무것도 안 줬다. 여기. 예. 됐다, 왔다. 나의 무기. 일로 와. 아니, 니 말을 잘 듣냐? 짜증나려고 하네. 역시 어둠이냐. 일로 와. 됐다. 됐다. 우리 어떻게 나가지? 내가 빨리 불러 나올게. 형이 빨리. 빨리 형 먼저 올라. 내가 부실게 바로. 방법이 있어, 잠깐만. 엄청난 컨트롤이 필요해. 심컨. 야, 나는 이렇게 동생 올 때마다 깜짝 놀랐냐? 됐다! 가자! 아. 부숴버려! 됐다. 필요 없어. 저거 버려. 자꾸, 뭔가 더러운데. 똥 같아. 뭔가 똥을 보는 기분입니다. 배설물. 오. 야, 애들 밀줘야지. 내가 줄게. 됐다. 내가 줄게. 얘들아, 안녕? 자장남은 부족하다. 너 먹고? 상자를 열어봐. 너도 먹어. 오. 야, 귀엽다. 어디? 귀엽지. 오, 애기. 오, 애기가 엄마랑 얼굴이 크기가 똑같아. 귀엽다. 오, 좋다. 아주 좋아. 아주 좋은 번식이었어. 아주 좋아. 와, 나 갇혔다. 집을 좀 아. 꾸미자, 우리. 어딨지? 아, 내가 장식도 할게. 내가 계획해둔 게 있어. 됐다. 아니, 그니까 유리병에다가 그걸 넣어가지고, 반딧불을 넣어가지고 집안에다 여러 개 놔두는 거야. 아, 맞나, 이게? 됐다. 스켈레톤. 이야, 이쁘다. 근데 왜 이건 부실 때마다 왜 TNT 모양이 되지? 그니까. 또, 야, 근데 이걸 해도 그냥 반딧불이보다 더 어두운데, 이게.
왜 이렇게 어둡지? 내가 반딧불을, 뭐야. 은은하게 해놔야지. 내가 그냥 반딧불 설치해볼게. 이야! 아, 이야, 밝다. 야, 이거 부시고 이거, 이 야, 난데. 야, 이거 훨씬 이쁘네, 반딧불이가. 뭔가 집이 좀 자연적이야. 야, 천장에도 붙고, 이거 말이야. 7층만 그래. 진짜. 천장에도 붙고잖아. 나 물도 키워야 되는데, 기다려서. 천장에 붙이지 말까? 그랬어. 야, 천장에 붙이지 말까? 이건 침실에나 하나씩 놔둬야겠다. 이렇게. 안 돼. 일단 놔두면 어떡해. 아니, 물 놔둘 거야? 좋다. 분수대. 이제 상자를 옮기자, 상자를. 그러니까. 각자 침실을 만들까? 아니면 한꺼번에 같이 잘까? 아, 각자 내가 침실 좀 만들게. 오케이, 땡큐. 그럼 우리는 자원만 모아다 줄게. 난 스켈레톤 좀 잡으러 갈게. 여기다, 이렇게. 이쁘다. 이쁘대. 이건 뭐지? 문 옆에가 너무 썰렁하다. 야, 좋았어. 오. 뜬다. 난, 뭐야? 뭐야, 이거. 아니, 탑이라니. 사단 반딧불. 점프 갈게. 은징. 집이 뭔가 자연적이다. 돌이 있나? 돌. 화로를 좀 많이 만들어야 될 것 같은데. 지금 한 개 있지, 기도. 하나 있으니까 5개만 만들지, 더. 그런 식으로 만들어야지. 오야. 뭐, 왜 이렇게 많아? 딱 나 맞다, 망했어. 개수. 티피. 티피. 빨리 해, 빨리. 아, 그럼 내가 다시 해줄게. 결국 나법을 쓰는 거냐? 아, 아직인데. 괜찮아. 야, 이거 화로 어디다 넣을까? 화로 방을 따로 만들 거야? 아, 각자 방에다가 내가 화로도 내줄게. 여기에 들어와. 그럼 내가 화로 아이템은 여기 창고에다 넣어놓을게. 역시 형밖에 없어. 징컨이. 고기. 나 방금 이상한 버섯 봤어. 빨강버섯. 멀시룸. 아까 내가 구해왔어. 멀시룸이 뭐지? 오. 이것도 심을 수 있는 거 아니야? 이것도 심는 건가? 이거 이 아래 버섯은 뭐냐? 상당히 거슬린다. 인기 대회. 나 튕겼어. 야. 아웃 메모리를. 야. 그 시야가 보통이거나 넓음일 때 그래. 아, 그래? 넓음인데 렉이 하나도 없어서 기분이 좋아서. 근데 넓음을 하면 진짜 퀄리티가 높아져. 망할 박쥐들. 이렇게 렉이 없는 건 처음이야. 이 요망한 새끼들 다 죽어. 나무 이해도 된 거 아니구나. 이거는 이게 키울 수 있나 한번 여기다 설치해볼게. 요망한 박쥐들이 안 죽는다. 닥터야, 우리 점토 가지고 왔었지. 내가 전도 갖고 있어. 줄까? 화분 만들자, 화분. 아이. 아니, 여기. 뭐야, 이거? 여기. 석탄이 2개밖에 없다. 스켈레톤 어딨니? 있나? 됐다. 야, 아래다가 그거 할까? 재고랜턴? 횃불 하나? 횃불 아니 어디? 고블린 천국이야 이거 어떻게? 횃불. 야, 횃불이 없어. 봐봐. 멋지지? 오, 분위기 난다. 횃불 하나만 줄래?
뭘? 아이템은 니가 다 갖고 있니? 몰라. 아, 닥터야, 곡괭이로 해야겠구나, 이거를. 따다다다. 야, 오히려 한 가지 부금만 계속 들고 있는 게 훨씬 더 좋다. 아니, 그냥 효율적이야. 이 부분이 좋은 거야. 아니? 효율적. 꿀꿀 여름이라니. 지금 저녁이야? 왜 이렇게 어두워? 아니, 이 세계는 원래 저녁이야. 그런가? 이 세계는 365일 저녁이야. 됐다. 이런 아침일 리가 없다. 오늘은, 이번에는 골드십에 따라가 볼까요? 절 따라하면 아주 위험할 텐데. 그런 걸 감안하고 따라가는 거죠. 오, 버섯을 누가 이쁘게. 우리 갑시다, 우리. 석탄도 캐야 되고, 하니까. 오늘 갑시다. 많이 와. 갑시다. 아, 뭐야. 엄마, 우리 갔다 올게. 가자. 우리 엄마라니. 닥터 엄마. 갔다 올게요. 가자. 나 아빠야, 이 새끼들아. 아빠 불사 만들기. 엄마가 얼령. 성전한테 시켜버릴 거야. 어. 그거 한 방이야. 하면 인생도 한 방이야. 여기 내려가면 바로 죽을 것 같은데? 이야. 어떻게 해야 돼, 이거? 횃불 하나만 주세요. 제가 갔다 올게요. 오니. 아니, 기분 좋은 일이었습니다. 칼 좀 만들어야겠는데? 애들이 못 올라온대, 여기? 다행이다, 못 올라온 게 어디야. 난 칼 좀 빨리 제작하고 있을게. 그동안 자원을 키우고 있어야 돼. 아, 막 금방 이러다 나한테 와서 막 죽일 것 같아, 나를. 개 많어, 야, 개 많어, 개 많어! 일로 와봐. 이 새끼들 어디서, 이 새끼들. 유디야, 여기 칼. 칼 안 받고 버려. 싸워. 방어. 방어. 먹을 거. 여기서 이상한 개소리가 들려. 아이씨. 나 이제 곧 죽겠어. 원래 죽지 않아. 아, 뿅. 이 망할 고블린. 거미줄. 우리 저기 가지 말자. 그냥 일로 가자. 피 반칸. 생각해보면 저기 갈 이유가 없었어. 피 반칸. 한 칸. 그것도 좀비 고기 먹어서 이렇게 겨우겨우 살아. 들고 있어. 그렇게 힘들게 살아. 석탄이 없어, 어려. 방어. 좀비. 방어. 난 너의 임팩트 다 읽어버렸다. 여기 뭐가 다 있어. 때려. 살려줘. 여기 동굴 안에 동굴 있어. 동굴 안에 동굴. 멋있다. 골자, 여기. 동굴 안에 동굴. 오, 봐봐. 살려줘. 아니, 아니, 가자마자 죽어. TP해. 준비했다. 땅. 갑시다. 괜찮은데, 이거? 여기 혹시 나뭇가지 있니? 다이아다. 여기 나뭇가지 블럭 있어? 있다. 여기 있어. 아니, 저기, 좀비, 씨. 저 불빛 의지를 해야겠어. 나 빨리 다이아 캐고 죽을게. 다이아는 캐고 죽는다. What the fuck? 왔다. 아무것도 안 보여. 저 지금 말이 되는 상황이야? 난 내가 죽은 곳을 알아. 아니,
여러분, 잠시만요. 이건 아니야! 됐다. 여기다, 내가 죽은데. 아유, 아주 사방적 터졌네. 됐다. 어이씨. 아, 왔다. 아이씨. 메메메메메. 죽였어. 맛있는 좀비고기. 맛이 있어. 한국인의 김치. 김치, 기무찌장. 역시 날 따라다니는 거 위험한 짓이었어. 네, 상당히 위험하네. 됐다. 아휴! 좀 밝아졌네. 아야. 김치가 지내고, 날 때려? 와이, 스피커폰. 스펠이 제일 싫어. 나 죽겠다. 죽으면 안 돼. 아, 죽으면 형은 끝이야. 자, 지금 우리도 길을 잃었어. 자, 어. 죽을 뻔했어, 진짜로. 제 골드님 어디 계신가요? 우리가 된대요. 뒤에요? 뒤에 있습니다. 갑시다. 아, 석탄도 좀 캐야 되고. 거센 헤엄을 쳐가며. 아, 웃겼다. 야야. 방구 꼈어요? 얍. 방구 끼졌네. 알았어. 이 디자인이야. 으아, 방귀 낀다니. 스펠 디자인. 바로 옆에서 트름해야 된다. 저기 어디 계세요? 저 형, 여기 형. 여기 물을 건너오시면 저가 있어요. 어둡게 플레이하는 게 여러분들한테 훨씬 더 재미를 더할 거라고 생각합니다. 여기 횃불을 놔도 좀 어둡다. 횃불 퀄리티가 낮구만. 여기 광산은 왜 이렇게 큰겨? 나왔다. 살았어. 이 기름 뭐라 하죠? 아무튼 이 횃불을 만들 때 쓸 수 있는 이 꽃들은 금방금방 켜집시다. 저기 밖으로 나간 출구였다니. 유리 가지고 있는 사람. 없어요. 유리 구워돼요. 우리가 방금 가져온 걸로 구워됩니다. 유리창 어떻게 만들어줘? 아래로 유리 1, 2, 6개. 3, 4, 5, 6번에 놓으세요. 여기 있다. 나 모르겠다. 아, 좀비고기도 없구나. 이제 살 가망이 안 보여. 저에게 미리 7개 정도 있긴 한데. 좀비. 여기 좀비고기. 좀비고기. 아이쿠. 아이쿠. 나 엄마를 보고 싶어졌다. 앞으로 나가라. 엄두도 안 나네. 됐다, 가야지. 어이쿠. 아니. 여기 고자 여기. 네, 사랑합니다, 야미. 이 모든 거 사장님의 것이며. 근데 종교 방송하지 마세요. 동그라미 여기서 평화 방송을 하고 계시네. 평화 방송이래. 골든님 또 사라지셨네. 빨리 와요. 아이, 창고 좀 치워봐, 창고. 디자인이 안 되잖아. 즐거운 망해요. 여긴 소리 때문에 망함. 죽겠다. 소리. 즐거운 망함. 아니. 죽었다. 왜. 저기 내 아이템 다 어디 갔니? 골드가 다 먹은 거 같네요. 나 먹은 건 없는데. 아니. 나 먹은 게 없어. 장난치지 말고. 야, 진짜 없는데.
아니, 내 아이템 먹었을 거 아니야? 야, 일로 와봐. 나 먹은 게 없어. 여기 있잖아. 여기 있어. 아, 여기. 안 보였었어. 디자인이 최고야. 깜짝 놀랐네. 내 아이템은 네가 안 먹었다고? 아니, 안 먹으면 어떡해, 그래. 가자. 아, F1키를 누르면 안 되겠다. 아이, 박쥐 자꾸 거슬린다. 요망한 박쥐들. 다 죽여버려. 너무 똑같은 거야. 박쥐가 다 크기가 달라네. 저장나무가 없어요. 빵했어요. 아, 이거 저녁에 보시는 분들 다 졸겠다. 피곤한 음악이야. 아, 잔잔한 음악인데, 원래 잔잔한 음악이 사람을 졸리는 막 그런 게 있잖아. 되게 만든 하나 좋아. 영상을 편안하게 찍는 게. 밤에 나와. 골드도 아, 클래식 네. 음악 많이 들더라. 나도 원래 영상 찍을 때 완전 평안하게 찍는데. 자는 분들을 위한 퀄리티. 그니까 나도 그런 거 좋아해. 최대한 이거 여기 황혼예습에 있는 아이템들을 활용해서 조합 같은 거 해봐가지고 영상 찍도록 어느 정도 캔 것 같은데 위로 올라갑시다. 올라갑시다. 와, 은희. 아우 누구야? 나의 영양분 스켈레톤 어디 갔어? 원주민인가요? 아 원주민. 걔인가요, 걔? 뼈대고기. 뼈를 먹고 그러세요. 사람이 됐다. 갑시다. 여기. 역겹구먼. 여기. 갑시다. 우린 저기로 들어와서 여기로 나왔네. 오호, 이건 암자라네. 엄마 우리 왔어요. 우리 몇 번 방금- 죽었다 왔는데. 우리 몇 번 목숨을 잃었다 왔어요. 저장나무. 생화 저장나무. 모든 없어요. 광석 같은 거 다 줘봐. 뭐 엄마- 구워야 되는 거 다 줘봐 나한테. 와. 내 알바가 아니야. 여기 모래 있음. 구워야 되는 거. 난 지금 그것보다 저장나무가 너무 필요해. 얘네들 해서 새끼 낳았다. 새끼를 몇 마리째 낳는 거야. 잘났네. 힘 좋네. 파이팅 넘친다. 아 창고 좀 옮기자 여기 출입구 너무 방해된다. 하나, 너무 길막이네. 둘, 셋. 이렇게 하고 하나 더 넣어서 이렇게. 이렇게 해서 아니다, 이렇게 하면 안 되겠구나. 아 맞다, 농사 지은 거. 이렇게 해서 이렇게 하고 금광석을 넣어야겠죠? 아, 여기도 있었구나. 아이고 농사가 잘 되네. 아이고, 잘 되네. 아, 맞아. 고기도 구하겠다. 내가 제일 좋아하는 부금대가 짱구 부금인데. 짱구. 거기서 짱구 역사 역사 박물관인가 그 부금 진짜 좋아. 그래서 아빠 발냄새 맡고 그 부금이 제일 좋아. 발냄새라니. 한번 들려줘. 안 돼. 난 발냄새를 좋아하지 않아. 아, 졸겠다, 여러분들, 진짜. 와 이거 무슨 조선시대다. 여기 무슨 비 막는 집에 비 막는 거 있어. 아 렉은 안 걸리겠군. 이 층도 거의 완성돼 가는군. 근데 저장나무가 없어. 아이러브 커피로 확인을 해야 돼요. 이게 뭐죠? 원두 타버리기 전에. 아, 아무나 얘들 한 들어와. 한 마리 자랐다. 죽여도 되겠다.
제발 아무나 자작나무를 구해가지고. 캐오지에 목숨을 걸고. 좋았어. 가랏 골드. 전 일단 여기 일 좀 할게요. 가라 골드. 해보니가. 오타리 문이 하나 필요하겠다. 저기 왔다 갔다 하려면은. 아예 망할 플러그인만 넣을 수 있다면 이런 일은 없을 텐데. 그니까. 너무 불편하긴 하다, 플러그인. 근데 오히려 플러그인 없는 게 훨씬 더. 생야생. 뭔가 생야생 기분, 그런 기분. 막 이번에 생야생 뭔가- 생야생 아닌데. 내가 옛날에는 막, 생야생도 하고 그랬는데, 이번에 치트가 생성됐잖아? 그 유혹을 이기지 못하겠더라고. 스키 같은 거. 다 했는데. 좋았어. 진짜 잘하겠다. 여기 밀 나무가 좀 없어. 밀. 밀밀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  야, 너희 곧 죽을 건데 이렇게 서 있으면 어떡하니? 내가 미안했잖아. 부모가 교감을 하고 있어, 지금. 먼저 밥 먹겠다고 이렇게 앞에 나와 있으면 죽이는 내 입장으로서는 얼마나 슬프겠니, 얘들아. 우린 유목인이었다. 애들이 밥을 안 먹어. 벌써 죽일 걸 안 거야, 애들이. 애들 미안해. 갑자기 불금도 너무 슬퍼였어. 그니까. 뭐야, 이건. 설마? 가요 부금 틀어. 옛날 아주 먼 옛날 이거 최신가요야, 이거. 작은 작은 까마귀를 껴집하니까. 이거 최신가요야, 나름. 지금도 인기 좋던데. 그러던 어느 날 작은 까마귀가 날아와 작은 장난감 기차를 훔쳐가 버렸어요. 그래서 하나 둘 셋 언덕을 넘어서 산골을 넘어서 골짜기를 넘어서 가자. 계곡을 넘어서 바다를 넘어서 하늘을 넘어서 가자. 이렇게 작은아마도 슬퍼 보이냐, 갑자기. 작은 까마귀 친구 그 친구를 만나러 갈 거야. 아이템 정리 좀 하자. 블럭 같은 거는 오른쪽에 놓고. 됐죠? 너와 나 손잡고 서로를 마주보며 유대까지 꽃이 지갈 밤. 작은 산 넘어 갈빵 작은 계곡 건너 갈빵 작은 뭐야, 나무 이건? 타고 갈빵 돌려줘 내 작은 친구. 작은 산 넘어 갈빵 작은 계곡 건너 갈빵 작은 나무 타고 갈빵 웃으며 함께 좀 해봅시다. 작은 하마는 너무 슬펐지만 용기를 내기로 했답니다. 뭔 노래요? 아니, 이 부금은 황혼의 숲을 처음 시작할 때. 잠시만요. 닥터 형, 자장면 몇 개 정도 캐가? 아니. 랜대로 캐와. 되는 대로 알았어. 한 셋이면 되겠지. 충분하지. 나 죄송하지만 오늘 유딩의 마인크래프트 황혼의 숲 여기서 끝낼게요.